네, 지금 보시는 것처럼 이 불꽃이 아름답지요. 나무는 느티나무 3년 마른 목재입니다. 이렇게 수증기도 나오지 않고 또 끄름도 없이 이렇게 타고 있습니다. 상당히 쾌적하고 아름다운 불꽃입니다. 벽난로 연료로는 절대 소나무를 사용해서는 안 됩니다. 소나무는 불심도 없을 뿐더러 연기가 맵고 또 재가 많이 나옵니다. 때문에 소나무는 건축자재로서는 적합하지만 벽난로 연료로는 적합하지 않습니다. 좀 수고스럽더라도 활엽수 미리 잘 준비하셔서 약 2년 내지 3년을 건조시킨 후에 연료로 사용하신다면 연도가 막히거나 또 벽난로 유리에 거름이 붙는 이런 일들이 없을 것입니다. 벽난로 재는 보통 열흘 내지 보름에 한 번 갖다 버리는 게 맞습니다. 지금 사용하고 있는 이 벽난로는 재바지가 없는 모델입니다. 북미나 호주 쪽에서는 이 재바지가 없는 벽난로들이 많습니다. 그분들은 벽난로 문화도 오래되었고 또 벽난로를 사용해 본 경험들이 많기 때문에 완전히 건조된 나무를 뗀다면 재가 그리 많이 나오지 않는다는 걸 알고 있습니다. 그렇지만 우리 한국에 계신 분들은 매일 재를 갖다 버리는 경우가 많습니다. 건조가 덜 된 나무들은 재도 많이 발생합니다. 물론 이 나무를 연소시키기 위해서 공기구를 열어야 되겠죠. 이렇게 되면 불은 거의 다 연도를 따라서 나가고 맙니다. 우리가 벽난로를 통해서 열을 얻어야지 난로 자체를 망가뜨리거나 연료를 과소비하는 일이 있어서는 안 되겠습니다. 이 점 사용자들이 잘 숙지하셔서 이용해 주시면 감사하겠습니다. 감사합니다.